Entonces retomo la grabación. Pitágoras en griego antiguo en 347e, con una fe de erratas, porque había terminado leyendo mal la última frase en 347e, repito, y entonces vamos a leerla bien. El final decía: Campanupolin οἶνον ποίωσιν. ¿Listo? Y entonces leamos. Οὕτω δὲ καὶ αἴτοι ἀείδε Σουνουσιαί, ἐάν μὴ λάβων ταῖχ᾽ ἀνδρῶν οἱ ὑπὲρ ἡμῶν οἱ πολλοὶ πᾶσιν ἵναι, οὐδ᾽ ἐνδεόνται ἀλλοτριὰς φωνῆς οὐδὲ ποιητῶν, οὖς οὔτε ἀναιρεῖσθαι οἶόν τέστιν, περὶ ὧν λέγουσιν, ἐπαγομένοι τε αὐτοὺς οἱ πολλοὶ ἐν τοῖς λόγοις, οἱ μὲν ταῦτα πᾶσιν τὸν ποιητὴν νοεῖν, οἱ δὲ τέρᾳ περὶ πράγματος διαλεγόμενοι, ὃ ἀδυνατοῦσι ἐξελέγγενσαι. Ἀλλὰ τὰς μὲν τοιαυτὰς Σουνουσιὰς ἕωσιν καιδεῖν, αὐτοὶ δὲ αὐτοῖς σύνεισιν δι᾽ ἑαυτῶν, ἐν τοῖς ἑαυτῶν λόγοις πεῖραν ἀλλήλων λαμβάνοντες καὶ διδόντες. Τοὺς τοιουτοὺς μοιδόκειοι κρῖναι μᾶλλον μὴ μέσθαι ἐμέ τε καὶ σέ, κατὰ τ᾽ ἐμενοὺς τοὺς ποιητὰς αὐτοὺς δι᾽ ἐμὸν αὐτῶν πρὸς ἀλλήλους τοὺς λόγους ποιεῖσθαι, τῆς ἀληθείας καὶ ἐμὸν αὐτῶν πεῖραν λαμβάνοντας. Καὶ μὴν βουλεῖ ἔτι ἐρωτᾶν ἐτοιμὸς εἰμὶ σοὶ παρεκεῖν ἀποκρινόμενος. Ἐὰν δὲ βουλεῇ, σοῦ δ᾽ ἐμοὶ παράσχεις περὶ ὧν μετὰ σοῦ ἐπαύσαμεθα δεξιόντες τουτοῖς τέλος ἐπιτείναι. Λεγόντος οὖν ἐμοῦ ταῦτα καὶ τοιαῦτα ἄλλα οὐδὲν ἀπεσάπειε ὁ Προταγορὰς ὅποτ᾽ ἐρὰ ποιήσω. Εἶπεν οὖν ὁ Ἀλκιβίαδης πρὸς τὸν Καλλίαν βλέψας· ὦ Καλλία, δοκεῖ σοι ἐπέ, καὶ νοῦν καλῶς Προταγορὰς ποιεῖν, οὐκ ἔθελον ἔτε δώσῃ λόγον ἔτε με διασαπεῖν; Ἐμοὶ γὰρ οὐ δοκεῖ, ἀλλ᾽ ἐτοὶ διαλεγέσθω ἢ εἴπεθω, ὅτι οὐκ ἔθελεὶ διαλεγέσθαι, ἵνα τουτοὶ μὲν ταῦτα συνειδομήν. Σωκρατὴς δὲ ἄλλοι τοι διαλέγεται ἢ ἄλλος ὅστις ἂν βουληθῇ ἄλλοι. Καὶ ὁ Προτάγορας ἀσκοῦντες ὡς γῆ μοι ἔδοξεν. Τοῦ τε Ἀλκιβιάδου ταῦτα λέγοντος καὶ τοῦ Καλλίου δεομένου καὶ τῶν ἀλλῶν ἐσχέδων τί τῶν παρόντων, μογὶς προυτράπετο εἰς τὸ διαλέγεσθαι καὶ ἐκελεύειν ἐρωτᾶν αὐτῶν ὡς ἀποκρινομένους. Εἰπὼν δὲ ἐγώ· Ὦ Πρωτάγορα, μὴ οἶ διαλέγεσθαι με σοὶ ἄλλῳ τι βουλόμενον ἐὰ αὐτὸς ἀπορῶ, ἑκάστοτε ταῦτα διασκέψασθαι. Ἐγώ μοι γὰρ πανοῦ λέγειν τί τὸν ὁμηρὸν τῷ σὺν τεδοῦ ἔρχομενο καὶ τῇ πρὸ ᾧ τοῦ ἐνοήσειν. Εὐπορότεροι γὰρ πῶς ἅπαντες ἐσμεν οἱ ἄνθρωποι πρὸς ἅπαν ἔργον καὶ λόγον καὶ διανόημα. Μουνὸς δὲ ὑπέρ τε νοήσει, αὐτῆκα περίον ⵣητεῖ, ὅ τοὶ ἐπιδέξεται, καὶ μεθ᾽ ὁτοῦ βεβαιώσεται, ἕως ἂν ἐντουκῇ. Ὥσπερ καὶ ἐγὼ ἕνεκα τούτου σοὶ ἡδέως διαλέγομαι μᾶλλον ἢ ἄλλοι τινι, ἡγούμενός σε βέλτιστ᾽ ἂν ἐπισκέψασθαι, καὶ περὶ τῶν ἀλλῶν, περὶ ὧν εἴκος ἐσκοπεῖσθαι τῶν ἐπιεῖκε, καὶ δὲ καὶ περὶ ἀρέτης. Τίνα γὰρ ἄλλον ἐσέ, ὡς γῆ οὐ μόνον αὐτὸς οἴεὶ καλὸς κἀγαθὸς εἶναι, ὥσπερ τίνες ἄλλοι αὐτοὶ μὲν ἐπιεικεῖς εἰσιν, ἀλλοὺς δὲ οὐ δυνάνται ποιεῖν; Σοῦ δὲ καὶ αὐτὸς ἁγατὸς ἥ καὶ ἁλὺς ὁ υἱὸς τῇ ποιεῖν ἁγατοὺς, καὶ οὕτω πεπίστευκας σ᾽ αὐτῇ, ὥστε καὶ ἁλὸν ταύτην τὴν τέκνην ἀποκρυπτομένον, σοῦ γ᾽ ἀναπαντῶν σεαυτὸν ὑποκερυξαμένος εἰς πάντας τοὺς Ἑλληνάς, σῷ πίστιν ἐπωνομάσας σεαυτὸν ἀπεπαινὰς παιδεύσεως καὶ ἀρετῆς διδασκάλων, πρῶτος τούτου μισθὸν ἀξιώσας ἁρνουσταῖ. Πῶς οὖν οὖ σε κραῖν παρακαλεῖν ἐπὶ τὴν τούτων ἐσκέψιν καὶ ἑρωτᾶν καὶ ἀνακοινουσταῖ; Οὐκ ἔστ᾽ ὅπως οὖ; Καὶ νοῦν δὲ ἐγὼ ἐκεῖνα ἀπὲρ τὸ πρῶτον ἑρωτῶν περὶ τούτων, παλὶν ἐπιθυμῶ ἐξαρχῆς τὰ μὲν ἀναμνησθέναι παρὰ σοῦ, τάδε συνδιασκέψασθαι. Ἦν δέ ὡς εἴγωμαι τῷ ἑρωτημᾷ τόδε. Σοφίᾳ καὶ σωφροσυνῇ καὶ ἀνδρείᾳ καὶ δικαιοσυνῇ καὶ ὁσιότης, ποτερὸν ταῦτα πέντε ὄντα ὀνόματα ἐπὶ ἕνοι πράγματί ἐστιν ἡ ἑκαστοὶ τῶν ὀνομάτων τούτων ὑποκειθεῖ τῆς ἰδίως ܘσίᾳ καὶ πράγμα, ἑκὼν ἑαυτοῦ δύναμιν ἑκαστὸν, οὐκ ὢν ὁ υἱὸν τὸ ἑτερὸν αὐτὸν τὸ ἑτερόν; Ἐπέστα οὖν σοῦ οὐκ ὀνόματα ἐπὶ ἕνοι εἶναι, ἀλλὰ ἑκαστὸν ἰδίοι πράγματι τῶν ὀνομάτων τούτων ἐπικεῖσθαι, πάντα δὲ ταῦτα μορία εἶναι ἀρετῆς, οὐκ ὡς τὰ τοῦ χρυσοῦ μορία ὁμοία ἐστιν ἀλληλοῖς καὶ τοὶ ὀλοῖ οὐ μορία ἐστιν, ἀλλ᾽ ὡς τὰ τοῦ πρόσωπου μορία καὶ τοὶ ὀλοῖ οὐ μορία ἐστιν καὶ ἀλληλοῖς ἀνομοία, ἰδίαν ἑκαστὰ δύναμιν ἑκόντα. Ταῦτα ἐμὲν σοἰδοκεῖ ἔτι ὥσπερ τότε πατῇ. Ἡ δὲ ἁλὸς πῶς τοῦτο διωρήσαει, ὡς ἐγὼ γὲ οὐδὲν σοὶ ὑπολόγον τίθημαι, ἐὰν πεὶ ἁλοὶ νοῦν πέσῃς. Οὐ γὰρ ἂν θαυμαζοίμοι ἥ. Ἐτότε ἀποπειρωμένος μου ταῦτα ἔλεγες. Ἀλλ᾽ ἐγὼ σοὶ ἐπὲ λέγω, ὦ Σωκρατής, ὅτι ταῦτα πάντα μορία μὲν ἐστιν ἀρετῆς, καὶ τὰ μὲν τετάρα αὐτῶν ἐπιεικώς παραπλησία ἀλληλοῖς ἐστιν, ἡ δὲ ἀνδρεία πανοῦ πολλοῦ διαπερῶν παντῶν τούτων. Ὅδε δὲ νώσῃ ὅτι ἐγὼ ἀληθῆ λέγω. Εὑρεθεὶς γὰρ πολλοὺς τῶν ἀνθρώπων ἀδικωτάτους μὲν ὄντας καὶ ἀνοσιωτάτους καὶ ἀκολαστωτάτους καὶ ἁματιστάτους, ἀνδρειωτάτους δὲ διαπερόντος. Ἕκε δέ, εἶπεν ἐγώ, ἄξιον γὰρ τοὶ ἐπισκέψασθαι ὃ λέγεις, ποτερὸν τοὺς ἀνδρείους ταραλλεοὺς λέγεις ἡ ἁλῷτι; Καὶ ἥτας γέ, εἶπε, ἐπ᾽ ᾮ οἱ πολλοὶ φοβοῦνται εἶναι. Πέρε δέ τὴν ἀρετὴν καλὸν τί πεῖς εἶναι, καὶ ὡς καλοῦ ὄντος αὐτοῦ σοῦ διδασκάλων σεαυτὸν παρεκεῖς; Καλίστως μὲν οὖν, εἶπε, ἐμὲ μαίνοιμαι γέ. Ποτερὸν οὖν, ἔντεγω, τὸν μὲν τί αὐτοῦ ἀισχρόν, τὸ δέ τι καλὸν ἡ ὁλὸν καλόν; Ὁλὸν ποῦ καλὸν ὡς οἶον τε μάλιστα. Οἷστα οὖν τίνες εἰς τὰ πρέατα κολύμβωσιν ταραλλεώς; Ἐγὼ γέ, ὅτι οἶ κολυμβῆται. Ποτερὸν διότι ἐπιστάνται ἡδὴ ἁλῷτι; Ὅτι ἐπιστάνται. Τίνες δὲ ἀπὸ τῶν ἱππῶν πολεμεῖν ταραλλεοὶ εἶσιν; Ποτερὸν οἱ ἱππικοὶ ἡ οἱ ἁπιποὶ; Οἱ ἱππικοὶ. Τινὲς δὲ πελτὰς ἑκωτὲς, οἱ πελταστικοὶ ἑχοὶ μὲ, οἱ πελταστικοί. Καὶ τὰ ἀλλὰ γὲ πάντα ἑτοῦτό ἐσδ τοῖς εἶπε· οἱ ἑπιστεμόνες τὸν μὲ ἑπιστάμενον θαρραλεώτεροί εἰσιν καὶ αὐτοὶ ἑαυτῶν. Ἐπεὶ δ᾽ ἂν ματωσὶν ἑπρὴν ματεῖν. Ἥδε δέ τινας ἑωρακὰς εἶπεν· παντὸν τούτων ἀνεπιστεμόνας ὀντὰς, ταροῦντάς δέ πρὸς ἑκαστὰ τούτον; Ἐγὼ γὲ ἔδος, καιλιὰν γὲ ταροῦντάς. Οὐκ οὖν οἱ θαρραλεοὶ οὐτοὶ καὶ ἀνδρειοὶ εἰσιν; Ἀισχρὸν μὲν τ᾽ ἂν εἶπε εἰ ἥ ἀνδρειά, ἐπεὶ οὐτοὶ γὲ μαινομένοι εἰσιν. Πῶς οὖν, εἶπεν ἐγώ, λέγεις τοὺς ἀνδρειοὺς οὐκ ἦ τοῦ θαρραλεοὺς εἶναι; Καὶ νοῦν γὲ εἶπε· οὐκ οὖν οὐτοὶ ἤδ᾽ ἐγὼ οἱ οὕτω θαρραλεοὶ, ὄντες οὐκ ἀνδρειοὶ ἀλλὰ μαινομένοι παίνονται; Καὶ ἑκεὶ αὐτοὶ σώποτατοι οὐτοὶ καὶ θαρραλεωτατοί εἰσιν, θαρραλεωτατοί δὲ ὄντες ἀνδρειωτατοί; Καὶ κατὰ τούτων τῶν λόγων ἡ σοφία ἂν ἀνδρεία εἰ; Οὐκ ἀλλὼς εἶπε μνημονεύεις ὁ Σωκρατῆς ᾄχε λέγων τε καὶ ἀποκρινόμεν σοι; Ἐγὼ γὲ ἔρωται τοῖς, οὔπω σοῦ ἑχοὶ ἀνδρειοὶ θαρραλεοὶ εἰσιν ὁμολογῆσα. Αἱ δὲ καὶ οἱ θαρραλεοὶ ἀνδρειοὶ οὐκ ἔρωται τήν· ἡ γάρ με ποτὲ ἐροῦ εἰπών ἂν ὅτι. Οὐ πάντες. Τοὺς δὲ ἀνδρειοὺς ὡς οὐ θαρραλεοὶ εἰσιν, τὸ ἡμῶν ὁμολογῆμα ὁυδαμοῦ ἐπεδείξας ὡς οὐκ ὅρθος ὁμολογῆσα. Ἐπὲ τὰ τοὺς ἑπισταμένους αὐτοὺς ἑαυτοῦν θαρραλεωτέρους ὀντὰς ἀποπαινεῖς, καὶ μὲ ἑπισταμένον ἄλλον, καὶ ἐν τούτῳ οἴεοι τὴν ἀνδρείαν καὶ τὴν σοφίαν ταύτων εἶναι. Τούτῳ δέ τοι τρόποι μετιὸν καὶ τὴν ἰσκοῦν οἰετεῖς ἂν εἶναι σοφίαν; Πρῶτον μὲν γὰρ ἑούτῳ μετιὸν ἐροιῶ μὴ ἔχω ἰσκουροἰή. Δυνατοὶ εἰσιν παῖειν ἄν; Ἐπὲ τὰ ἔχοι ἑπισταμένοι παλαιεῖν δυνατότεροί εἰσιν τὸν μὴ ἑπισταμένον παλαιεῖν, καὶ αὐτοὶ αὐτῶν ἐπεὶ δ᾽ ἂν ματωσὶν ἑπρὴν ματεῖν παῖειν ἄν; Ταῦτα δὲ ἐμοῦ ὁμολογήσαντος ἐξεῖε ἄν σοι, κρωμένοι τοῖς αὐτοῖς τεκμηρίοις τούτοις, λέγειν ὡς κατὰ τὴν ἐμὴν ὁμολογίαν ἡ σοφία ἐστιν ἰσκούς. Ἐγὼ δὲ ὁυδαμοῦ οὐδ᾽ ἐν ταύτᾳ ὁμολογῶ τοὺς δυνατοὺς ἰσκουροὺς εἶναι, τοὺς μὲν τοι ἰσκουροὺς δυνατούς. Οὐ γὰρ ταύτον εἶναι δύναμίν τε καὶ ἰσκούν, ἀλλὰ τὸ μὲν καὶ ἀπὸ ἐπιστημῆς γίγνεσθαί, τὴν δύναμιν καὶ ἀπὸ μανίας γὲ καὶ θυμοῦ, ἰσκοῦν δὲ ἀπὸ πύσεως καὶ εὐτροπίας τῶν σωματῶν. Οὕτω δὲ κἀκεῖ οὐ ταύτον εἶναι θάρσος τε καὶ ἀνδρείαν, ὥστε συμβάνει τοὺς μὲν ἀνδρείους θαρραλεοὺς εἶναι, μὴ μὲν τοι τοὺς γὲ θαρραλεοὺς ἀνδρείους παντάς. Θάρσος μὲν γὰρ καὶ ἀπὸ τέκνης γίγνεταί ἀνθρώποις, καὶ ἀπὸ θυμοῦ γὲ καὶ ἀπὸ μανίας, ὥσπερ ἡ δύναμις, ἀνδρεία δὲ ἀπὸ πύσεως καὶ εὐτροπίας τῶν σουκῶν γίγνεταί. Λέγεις δέ τινας, εἶπεν, ὦ Πρωταγορά, τὸν ἀνθρώπον εὐέσδεν, τοὺς δὲ κακῶς; Ἔπε. Ἄρ οὖν δοκεῖ σοι ἀνθρώπος ἂν εὐέσδεν, ἢ ἁνιωμένος τε καὶ ᾠδουνωμένος ἐσδοεῖ; Οὐκ ἑπέ. Τί δὲ Ἑδεὸς βιοὺς τὸν βίον τελευτήσειεν; Οὐκ ἕουχαν σοὶ δοκεῖ οὕτως βεβιωκεναί; Ἐμοὶ γὲκ ἑπέ. Τὸ μὲν ἓλλὰ Ἑδεὸς ἐσδὲν ἀγαθὸν τῷ δαχεδὸς κακόν; Ὕπερ τοῖ καλοῖς γὲ ἑπὲ ἐσδοεῖ ἑδομενός. Τί δὲ ὁ Πρωταγορᾶ; Μὴ καὶ σοῦ, ὥσπερ οἱ πολλοὶ, ἔδε ἀτὰ καλεῖς κακὰ καὶ ἁνιαρὰ ἀγαθά; Ἐγὼ γὰρ λέγω, κατ᾽ ᾧ ἑδεά ἐστιν, ἀλλὰ κατὰ τοῦτο οὐκ ἀγαθά, μηχὲ τί ἀπ᾽ ἑαυτῶν ἀποβήσεται ἁλῷ; Καὶ αὐτοῖς αὖτα ἁνιαρὰ ὡς αὐτὸς οὕτως οὐκ κατ᾽ ὡσῶν ἁνιαρὰ κακά; Οὐκ οἶδα, ὁ Σωκρατής, ἐπὲ ἁπλῶς οὕτως ὡς σοῦ ἐρωταῖς. ܗ ἐμοὶ ἀποκριτεόν ἐστιν ὡς τὰ ἑδεὰ τε ἀγαθά ἐστιν ἁπάντα καὶ τὰ ἁνιαρὰ κακά; Ἀλλ᾽ ἀμοὶ δοκεῖ οὐ μόνον προσθὲν νοῦν ἀπόκρισιν ἐμοὶ, ἀσφαλέστερον εἶναι ἀποκρινασθαί, ἀλλὰ καὶ πρὸς πάντα τὸν ἁλὸν βίον τὸν ἐμόν, ὅτι ἔστι μὲν ἅ τῶν ἑδεῶν οὐκ ἐστιν ἀγαθά, ἔστι δ᾽ αὖ καὶ ἅ τῶν ἁνιαρῶν οὐκ ἐστι κακά, ἔστι δ᾽ ἅ ἔστι, καὶ τρίτον ἅ οὐδέτερα, οὔτε κακὰ οὔτ᾽ ἀγαθά. Ἑδεὰ δὲ καλεῖς ἔνδεγω οὖ τὰ ἑδονές. Μετεκοντὰ ἐποιοῦντα ἑδονέν; Πανοῦ γὲ ἐπέ. Τοῦτο τοινοῦν λέγω, κατ᾽ ὡσῶν ἑδεά ἐστιν, ܗ οὐκ ἀγαθὰ τὴν ἑδονὴν αὐτὴν ἐρωτῶν ܗ οὐκ ἀγαθόν ἐστιν. Ὥσπερ σοῦ λέγεῖς ἐπὲ ἑκαστοτέ, ὦ Σωκρατής, ἐσκοπόμεθα αὐτῷ, καὶ ἐὰν μὴ προσλογῶν δοκεῖ εἶναι τὸ ἐσχημὰ καὶ τὸ αὐτὸ φαίνηθαι ἑδοῦ τε καὶ ἀγαθόν, συγχωρεσόμεθα. Ἡδ᾽ ἐμὲ τότε ἔδε ἀμφισβητήσωμεν. Ποτερὸν οὖν, ἔνδεγω, σοῦ βουλεῖ ἑγεμονεύειν τῆς σκέψεως ܗ ἐγὼ ἥγουμαι; Δικαίως ἐπὲ σοῦ ἥγεσθαι, σοῦ γὰρ καὶ καταρκεῖς τοῦ λόγου. Ἄρ᾽ οὖν, ἔνδεγω, τῇδε πεῖ καταφανεῖς ἄν χ᾽ ἐμὴν γενοιθῶ; Ὥσπερ αἰτὶς ἀνθρώπων ἐσκοπὸν ἐκ τοῦ εἰδούς ܗ πρὸς οὐγιεαν ܗ πρὸς ἁλῷ τί τῶν τοῦ σώματος ἐργῶν, ἰδών τε πρόσωπον καὶ τὰς χεῖρας, ἁρκὰς ἐποιεῖ; Ἥτι δέ μοι ἀποκαλύψας καὶ τὰ ἔσθεται καὶ τὸ μεταφραίνων ἐπεδείξων, ἵνα ἐπισκέψωμαι σαφέστερον καὶ ἐγὼ τοιουτών τι ποτῶ πρὸς τὴν σκέψιν; Θεασάμενος ὅτι οὕτως ἐκεῖς πρὸς τὸ ἀγαθὸν καὶ τὸ ἑδοῦ ὡς πεῖς, δέομαι τοιουτών τι εἶπεν. Ἥτι δέ μοι, ὦ Πρωταγορά, καὶ τὸ δὲ τῆς διανοίας ἀποκαλύψων, πῶς ἐκεῖς πρὸς ἐπιστήμην; Ποτερὸν καὶ τοῦτό σοι δοκεῖ, ὥσπερ τοῖς πολλοῖς ἀνθρώποις ܗ ἁλῶς; Δοκεῖ δὲ τοῖς πολλοῖς περὶ ἐπιστήμης τοιουτών τι, οὐκ ἴσκουρον οὔτ᾽ ἑγεμονικὸν οὔτ᾽ ἁρκικὸν εἶναι, οὐδὲ ὡς περὶ τοιουτοῦ αὐτοῦ ὄντος διανοῦσθαι, ἀλλ᾽ αἰνούσης πολλάκις ἀνθρώποι ἐπιστήμης οὐ τὴν ἐπίστημην αὐτοῦ ἁρκεῖν, ἀλλ᾽ ἁλῷ τι, τότε μὲν τουμόν, τότε δὲ ἑδονὴν, τότε δὲ λουπήν, ἑνιοτέ δὲ ἐρωτὰ πολλάκις δὲ φοβῶν ἀτεκνῶς διανοούμενοι περὶ τῆς ἐπιστήμης, ὥσπερ περὶ ἀνθρώπου δοῦ Περιελκομένες οὑπὸ τὸν ἁλὸν ἁπαντῶν. Ἄρ οὖν καὶ σοι τοιοῦτον τί περὶ αὐταῖς δοκεῖ, ܗ καλῶν τε εἶναι ܗ ἐπιστεμὲ καὶ ὁ υἱὸν ἁρκεῖν τοῦ ἀνθροποῦ, καὶ ἐὰν πὲρ γιγνωσκεῖ τις ἀγαθὰ καὶ τὰ κακά, μὴ ἂν κρατητέναι οὑπὸ μηδενὸς ὥστε ἄλλ᾽ ἅτα πρατεῖν, ἐὰν ἐπιστεμὲ κελευεῖ, ἀλλ᾽ ἱκανὴν εἶναι τὴν φρόνησιν βοηθεῖν τοῖς ἀνθροποῖ; Καὶ δοκεῖ ἐπὲ ὥσπερ σοῦ λεγεῖς ὁ Σωκρατῆς καὶ ἁμά, ὑπὲρ τοῖς ἁλοῖς αἱ σκλῶν ἐστι καὶ ἐμοὶ σοφίαν καὶ ἐπιστήμην, μὴ οὐχὶ πάντων κράτιστον παναὴ εἶναι τῶν ἀνθρωπίων πραγμάτων; Καλῶς γὲ εἶπεν ἐγώ, σοῦ λέγων καὶ ἀληθῆ. Οἴσθα οὖν ὅτι οἱ πολλοὶ τῶν ἀνθρώπων, ἐμοὶ τε καὶ σοὶ οὐ ποιηθόνται, ἀλλὰ πολλοὺς πάσῃ γιγνωσκόντας, τὰ βέλτιστα οὐκ ἐτελεῖν πρατεῖν, ἐξὸν αὐτοῖς ἀλλὰ πρατεῖν; Καὶ ὁσοὺς δὲ ἐγὼ ἐρῶμεν, ὅτι πότε αἰτίων ἐστι τοῦτο, οὑπὸ ἑδονοῖς πάσιν ἑτομένους ܗ λουπαῖς, ἐγὼ νοῦν δὲ ἐγὼ ἔλεγον, οὑπό τινος τοῦτον κρατουμένους ταῦτα ποιεῖν τοὺς ποιοῦντας; Πολλὰ γὰρ εἶμαι ἐπὲ, ὦ Σώκρατες, καὶ ἀλλὰ οὐκ ὀρθῶς λέγουσιν οἱ ἀνθρώποι. Ἥτι δὲ μετ᾽ ἐμοῦ ἐπεκείρεσον πετεῖν τοὺς ἀνθρώπους καὶ διδασκεῖν ὃ ἐστὶν αὐτοῖς τοῦτο τὸ παθός, ὃ πᾶσιν οὑπὸ τῶν ἑδονῶν ἑτάσται καὶ οὐ πρατεῖν διὰ ταῦτα τὰ βέλτιστα, ἐπεὶ γιγνωσκεῖν γὲ αὐτά; Ἰσὼς γὰρ ἂν λέγοντο ἐμὸν ὅτι οὐκ ὀρθῶς λέγετε, ὦ ἄνθρωποι, ἀλλὰ ψευδεῖς τε, ἐροεῖτ᾽ ἂν ἐμάς; Ὦ Πρωταγορά τε καὶ Σωκρατής, ἐμέ ἐστιν τοῦτο τὸ πάθημα ἑδονοῖς ἑτάσται, ἀλλὰ τί πότ᾽ ἐστιν καὶ τί οὐμεῖς αὐτὸ πάθε εἶναι; Εἰ παθῶν ἐμήν; Τί δέ, ὦ Σωκρατής, δεῖ ἐμάς σκοπείσθαι τὴν τῶν πολλῶν δόξαν ἀνθρώπων, οἱ ὅτι ἂν τύχωσι τοῦτο λέγουσιν; Εἶμαι ἔντεγω, εἶναι τί ἐμὴν τοῦτο πρὸς τὸ ἐξευρεῖν περὶ ἀνδρείας; Πρὸς τ᾽ ἀλλὰ μορία τὰ τῆς ἀρέτης πῶς πότ᾽ ἔκειε; Ἐ οὖν σοι δοκεῖ ἐμενεῖν οἷς ἄρτι ἐδόξην ἐμήν, ἐμὲ ἐγεσάσθαι εἴη. Εἶμαι ἂν ἐγὼ γὲ κάλλιστα πανερὸν γενέσθαι; Ἐποῦ; Ἐ δέ με βουλεῖ, ἐ σοι πυλῶν, ἐ ᾧ καρεῖν; Ἀλλ᾽ ἔπε ὀρθῶς λεγεῖς, καὶ πειραινέ ὥσπερ ἕλξω. Πάλιν τοινοῦν, εἶπεν ἐγώ, ἐ ἐροείτω ἐμάς. Τί οὖν πάθε τοῦτο εἶναι, ὃ ἐμεῖς ἑτὸ εἶναι τῶν ἑδονῶν ἐλεγόμην; Ἐποίμ᾽ ἂν ἐγὼ γὲ πρὸς αὐτοὺς ὅδυ. Ἀκούετε δέ. Πειραζόμεθα γὰρ οὐμὴν ἐγώ τε καὶ Πρωταγορὰς πράσαι. Ἀλλό τί γάρ, ὦ ἄνθρωποι, πάθε οὐμὴν τοῦτο γίνεσθαι ἐν τοῖσδε, οἰῶν πολλάκις οὐπὸ σιτῶν καὶ ποτῶν καὶ ἀφροδισίων κρατουμένοι ἡδεώνων τῶν, γιγνωσκόντες ὅτι πονηρά ἐστιν, ὁμῶς αὐτὰ πρατεῖν; Παῖν ἂν; Οὐκ οὖν ἐροείμεθ᾽ ἂν αὐτοὺς, ἐγώ τε καὶ σοῦ, πάλιν; Πονηρὰ δὲ αὐτὰ ποίοι πάθε εἶναι; Πότερον, ὅτι τὴν ἑδονὴν ταύτην ἐν τοῖ παρακρέμα παρεκαίει καὶ ἡδοῦ ἐστιν ἑκαστὸν αὐτῶν, ἐ ὅτι εἰς τὸν ὑστερὸν χρόνον νόσους τε ποιεῖ καὶ πενίας καὶ ἀλλὰ τοιαῦτα πολλὰ παρασκευαζεῖ; Ἐ κᾶν ἐ τί τοῦτον εἰς τὸ ὑστερὸν μηδὲν παρασκευαζεῖ; Καὶ ρεῖν δὲ μόνον ποιεῖ, ὁμῶς δ᾽ ἂν κακὰ ἦν, ὅτι μὰ τὸν τάκαρ εἶν ποιεῖ καὶ ὁ ποιοῦν; Ἄρ οἴομεθ᾽ ἂν αὐτοὺς ὁ Πρωταγορᾷ, ἀλλ᾽ ὅτι ἀποκρινασθαὶ ἡ ὅτι οὐκ καταθέν᾽ αὐταῖς ταῖς ἑδοναῖς ταῖς παρὰ κρεμᾷ ἐργασίαν κακά ἐστιν, ἀλλὰ διὰ τὰ ὑστερῶν γιγνωμενὰ νοσοὺς τε καὶ ταλᾷ; Ἐγὼ μὲν οἶμαι, εἶπε, ὁ Πρωταγορᾶς, τοὺς πολλοὺς ἂν ταῦτα ἀποκρινασθαί. Οὐκ οὖν νοσοὺς ποιοῦντα ἁνιὰς ποιεῖ καὶ πενιὰς ποιοῦντα ἁνιὰς ποιεῖ; Ὁμολογεῖν ἂν ὡς εἴγομαι. Σοῦν εἶπε ὁ Πρωταγορᾶς. Οὐκ οὖν παινεῖται οἱ ἀνθρώποι ὑμῖν ὡς πᾶ μὲν ἐγὼ τε καὶ Πρωταγορᾶς, δι᾽ οὐδὲν ἀλλῷ ταῦτα κακὰ ὄντα ἥ διότι αἰς ἁνιὰς τε ἀποτελευταῖ καὶ ἀλλῶν ἑδονῶν ἀποστρεπεῖ; Ὁμολογεῖ ἂν. Σοῦν ἐδοκεῖ ἐμὴν ἂν ποιεῖν. Οὐκ οὖν παλὶν ἂν αὐτοὺς τῷ ἐναντίον ἐχειρομετᾷ; Ὁ ἀνθρωποὶ οἱ λέγοντες αὐ᾽ ἀγαθὰ ἁνιαρὰ εἶναι, ἀρὰ οὐ τὰ τοιάδε λέγετε. Οἰῶν τά τε γυμνασία καὶ τὰς ἐστρατειὰς καὶ τὰς ὑπὸ τῶν ἰατρῶν θεραπειὰς, τὰς διὰ καύσεων τε καὶ τόμων καὶ φαρμακείων καὶ λιγμοτονίων γινομενάς, ὅτι ταῦτα ἀγαθὰ μὲν ἐστιν, ἁνιαρὰ δέ; Παεῖν ἂν. Σοῦν ἐδοκεῖ. Ποτερὸν οὖν κατὰ τόδε ἀγαθὰ αὐτὰ καλεῖτε, ὅτι ἐν τοῖ παρὰ κρεμᾷ ὠδούνας τὰς ἑσκατὰς παρεκεῖ καὶ ἀλγεδονᾶς, ἡ ὅτι εἰς τὸν ὑστερὸν κρόνον οὐκ γειαεῖ, τε ἀπ᾽ αὐτῶν γίγνονταί καὶ εὐεξιαὶ τῶν σωματῶν καὶ τῶν πολεῶν σωτηριαὶ καὶ ἀλλῶν ἁρκεῖ καὶ πλουτοῖ; Παεῖν ἂν ὡς εἴγομαι. Σοῦν ἐδοκεῖ. Ταῦτα δὲ ἀγαθά ἐστι, δι᾽ ἀλλῷ τι ἡ ὅτι αἰς ἑδονὰς ἀποτελευταῖ καὶ λουπῶν ἀπαλλαγάς τε καὶ ἀποτροπάς; Ἡ ἔχετε τι ἀλλὸ τέλος λεγεῖν, εἰς ὃ ἀποβλεψάντες αὐτὰ ἀγαθὰ καλεῖτε, ἀλλ᾽ ἑδονάς τε καὶ λουπάς; Οὐκ ἂν παεῖν ὡς εἴγομαι; Οὐδ᾽ ἐμοὶ δοκεῖ, εἶπε ὁ Πρωταγορᾶς. Οὐκ οὖν τὴν μὲν ἑδονὴν διώκετε ὡς ἀγαθὸν ὢν, τὴν δὲ λουπὴν πευγετε ὡς κακόν; Σοῦν ἐδοκεῖ. Τοῦ ἆρὰ ἐγείσθ᾽ εἶναι κακόν, τὴν λουπὴν καὶ ἀγαθὸν τὴν ἑδονήν, ἐπεὶ καὶ αὐτῷ τῷ καρεῖν τότε λέγεται κακὸν εἶναι, ὃ τὰν μείζονον ἑδονῶν ἀποστρεπεῖ ἡ ὡσὰς αὐτῷ ἐκεῖ, ἡ λουπὰς μειζοὺς παρασκευαζεῖ τὸν ἐν αὐτοὶ ἑδονῶν; Ἐπεὶ ἡ κὰτ ἀλλῷ τι αὐτῷ τὸ καρεῖν κακὸν καλεῖτε, καὶ ἐς ἀλλῷ τι τέλος ἀποβλεψάντες ἐκοῖτε ἂν καὶ ἐμὴν εἰπεῖν; Ἀλλ᾽ οὐκ ἔξετε; Οὐδ᾽ ἐμοὶ δοκουσίν, εἶπε ὁ Πρωταγορᾶς. Ἀλλ᾽ ὅτι οὖν παλὶν καὶ περὶ αὐτοῦ τοῦ λουπεσθαῖ ὁ αὐτὸς τροπός; Τότε καλεῖτε αὐτῷ τῷ λουπεσθαῖ ἀγαθόν, ὃ τὰν χὲ μειζοὺς λουπὰς τὸν ἐν αὐτοὶ οὐσὸν ἀπαλλαττεῖ, ἡ μειζοὺς ἑδονὰς τὸν λουπὸν παρασκευαζεῖ; Ἐπεὶ ἡ πρὸς ἀλλῷ τι τέλος ἀποβλέπεται, ὃ τὰν καλεῖτε αὐτῷ τῷ λουπεσθαῖ ἀγαθόν, ἡ πρὸς ᾧ ἐγὼ λέγω ἔχετε ἐμὴν εἰπεῖν; Ἀλλ᾽ οὐκ ἔξετε; Ἀληθὲ, εἶπε λεγεὶς ὁ Πρωταγορᾶς. Πάλιν τοινοῦν, εἶπεν ἐγώ, ἐμὲ ἀνηροεῖσθε, ὦ ἀνθρωποὶ, τινὸς οὖν δ᾽ ἐπότε ἕνεκα Πολλά περὶ τουτοῦ λεγεῖς καὶ πορακεῖ; Σοῦν γινωσκέται μοι παῖν ἅν ἐγωγέ; Πρῶτον μὲν γὰρ οὐ ῥαιδίων ἀποδείξαί τι ἐστιν ποτὲ τοῦτο ὃ οὐμεῖς καλεῖτε τῶν ἑδονῶν ἑτὸ εἶναι. Ἐπέτα ἐν τούτῳ εἴσιν πᾶσαι αἷ ἀποδείξεις. Ἀλλ᾽ ἔτι καὶ νοῦν ἀνατεσταῖ ἔξεστιν, ἐπεὶ ἑκέται ἀλλότι παναεὶ εἶναι τὸ ἀγαθὸν ἑτὴν ἑδονὴν ἑτὸ κακὸν ἀλλότι ἑτὴν ἄνοιαν. Ἑχαρκεῖ οὐμὶν τὸ ἡδεῶς καταβιῶναι τὸν βίον ἀνεοῦ λουπόν; Ἡδὲ ἁρκεῖ καὶ μὴ ἑκέται μηδὲν ἀλλὸ παναεὶ εἶναι ἀγαθὸν ἢ κακόν, ὃ μὴ εἰς ταῦτα τελευταῖ, τὸ μετὰ τοῦτο ἀκούεται. Πέ μοι γὰρ οὐμὶν τούτου οὕτως ἕκοντος γελοιὸν τῶν λόγων γινεσθαί, ὅταν λέγητε ὅτι πολλάκις γινωσκῶν τὰ κακὰ ἀνθρώπως ὅτι κακά ἐστιν, ὁμῶς πραττεῖ αὐτά, ἐξ ὧν μὴ πραττεῖν, ὑπὸ τῶν ἑδονῶν ἀγομένος καὶ ἐκπλετομένος; Καὶ αὐτοῖς αὖ λέγετε ὅτι γιγνωσκὼν ὁ ἀνθρώπος τὰ ἀγαθὰ πραττεῖν οὐκ ἐτελεεῖ διὰ τὰς παρακρεμὰ ἑδονᾶς ὑπὸ τούτων ἑτομένος. Ὡς δὲ ταῦτα γελοιά ἐστιν, καταδέλων ἔσται, ἐὰν μὴ πολλοῖς ὀνομάσῃ κρῶμετα ἁμά, ἡδεῖτε καὶ ἄνιαροι, καὶ ἀγαθοὶ καὶ κακοί, ἀλλ᾽ ἐπειδὴ δύο ἑπανὲ ταῦτα ଦୁοὶν καὶ ὀνομάσειν προσαγορευομέν᾽ αὐτά, πρῶτον μὲν ἀγαθοὶ καὶ κακοὶ, ἐπέτα αὐτοῖς ἡδεῖτε καὶ ἄνιαροι. Τεμενοὶ δὲ οὕτω λέγομεν, ὅτι γιγνωσκὼν ὁ ἀνθρώπος τὰ κακὰ ὅτι κακά ἐστιν, ὁμῶς αὐτὰ ποιεῖ. Ἐὰν οὖν τι ἡμᾶς ἑρεταῇ, διατί ἑτομενὸς πέσωμεν; Οὐπὸ τοῦ ἐκεῖνος ἑρεσέται ἡμᾶς. Ἡμῖν δὲ οὔπω μὲν ἑδοναῖς οὐκέτι ἔξεστιν εἰπεῖν, ἀλλὸ γὰρ ὄνομα μετειλεπὲν ἀντὶ ταῖς ἑδοναῖς τὸ ἀγαθόν, ἐκεινοὶ δὲ ἀποκρινόμεθα καὶ λεγόμεν ὅτι ἑτομενός. Οὐπὸ τινός; Πέσαι ἢ; Τοῦ ἀγαθοῦ πέσομεν νε δία. Ἐὰν οὖν τυχεῖ ὁ χαιρομενὸς ἡμᾶς ὑβρίστες ὢν, γελάσεται καὶ ἡρεῖ, ἥ γελοιὸν λέγεται πράγμα, ἥ πραττεῖ τις κακά, γιγνωσκὼν ὅτι κακά ἐστιν, οὐ δεὼν αὐτὸν πραττεῖν, ἑτομενὸς ὑπὸ τὸν ἀγαθόν. Ἆρά, πέσαι ἢ, οὐκ ἄξιον ὀντὸν νικᾶν ἐν οὐμὶν τὸν ἀγαθὸν τὰ κακά; Ἥ ἄξιον; Πέσομεν δέλων ὅτι ἀποκρινομενοί, ὅτι οὐκ ἄξιον ὀντὸν. Οὐ γὰρ ἂν ἐξεμαρτάνην, ὢν πᾶ μὲν ἑτὸ εἶναι τῶν ἑδονῶν. Κατὰ τί δέ, πέσαι ἢ, ἴσως; Ἀναξιά ἐστιν τὰ ἀγαθὰ τῶν κακῶν ἢ τὰ κακὰ τῶν ἀγαθῶν; Ἢ κὰτ ἄλλο τι ἐχոταν τὰ μὲν μεἰζῶ, τὰ δὲ ἐς μικρότερά εἰ; Ἢ πλειῶ, τὰ δὲ ἐρατῶ εἰ; Οὐκ ἔξομεν εἶπεν ἀλλὸ ἢ τοῦτο. Δέλων ἆρά, πέσαι ἢ, ὅτι τὸ ἑτάσθαι τοῦτο λέγεται, ἀντὶ ἐλαττονὸν ἀγαθὸν μεἰζῶ κακὰ λαμβανεῖν. Ταῦτα μὲν οὖν οὕτω. Μεταλαβόμεν δὲ τὰ ὀνόματα πάλιν τῷ ἡδοῦ τε καὶ ἄνιαρον ἐπὶ τοῖς αὐτοῖς τούτοις, καὶ λεγόμεν ὅτι ἀνθρώπος πραττεῖ. Τότε μὲν ἐλεγόμεν τὰ κακά, νοῦν δὲ λεγόμεν τὰ ἄνιαρα, γιγνωσκὼν ὅτι ἄνιαρά ἐστιν, ἑτομενὸς ὑπὸ τὸν ἡδεῶν, δέλων ὅτι ἀναξιὸν ὀντὸν νικᾶν. Καὶ τίς ἅλε ἀναξιὰ ἑδονεῖ προσλουπέν ἐστιν, ἀλλ᾽ ἥ οὑπερβολὴ ἀλληλῶν καὶ ἑλειψίστ; Ταῦτά δ᾽ ἐστι μεἰσδότε καὶ ἐς μικρότερα γινόμενα ἁλλελὸν καὶ πλείω καὶ ἕλατο καὶ μᾶλλον καὶ ἑτόν. Ἡ γάρ τις λέγω εἶ ὅτι ἀλλὰ πολλοῦ διαπερεεῖ ὁ Σωκρατὴς τὸ παρακρεμὰ ἑδοῦ τοῦ ἐς τὸν ὑστερὸν κρόνον καὶ ἑδεὸς καὶ λουπεροῦ, μὸν ἁλοῇ τοὶ παιὴν ἅν ἐγωγῇ ἡ ἑδονεὴ καὶ λουπεή; Οὐ γάρ ἐστ᾽ ὅτο ἦ ἁλοή, ἀλλ᾽ ὥσπερ ἀγαθὸς εἰς τὰν ἀεὶ ἄνθρωπος σουνθεῖς τὰ ἑδεὰ καὶ σουνθεῖς τὰ λουπερὰ, καὶ τὸ ἑγγὺς καὶ τὸ πορῶ ἔσται σάς ἐν τῷ ἐσδουγοί, ἐπεποτέρα πλείω ἐστίν. Ἐὰν μὲν γὰρ ἑδεὰ πρὸς ἑδεὰ ἱστεεῖς, τὰ μεἰσδὸ ἁηὲ καὶ πλείω λεπτεά. Ἐὰν δὲ λουπερὰ πρὸς λουπερά, τὰ ἕλατο καὶ ἐς μικροτέρα. Ἐὰν δὲ ἑδεὰ πρὸς λουπερά, ἐὰν μὲν τὰ ἁνιαρὰ ὑπερβαλλεταὶ ὑπὸ τῶν ἑδεῶν, ἐάν τε τὰ ἑγγὺς ὑπὸ τῶν πορῶ, ἐάν τε τὰ πορῶ ὑπὸ τῶν ἑγγὺς, ταύτην τὴν πρᾶξιν πρακτεῶν ἐγχεῖ ἂν ταῦτ᾽ ἕνει. Ἐὰν δὲ τὰ ἑδεὰ ὑπὸ τῶν ἁνιαρῶν, οὐ πρακτεά. Μὴ πειὶ ἁλεὴ ἕκει παῖν ἅν ταῦτα ὁ ἀνθρώποι. Οἶτ᾽ ὅτι οὐκ ἂν ἔκοιεν ἁλῶς λεγεῖν, συνεδοκεῖ καὶ ἕκεινοι. Ὅτε δὲ τοῦτο οὐτὸς ἕκει, τῷ δὲ μοι ἀποκρινάσθαι πέσω. Παῖνε ταὶ ὑμῖν τῇ ὄψει ταῦτά μέγεται ἕγγουτεν μὲν μεἰσδό, πορωτὴν δὲ ἕλατο, ἑ οὐ πέσουσιν; Καὶ τὰ πακέα καὶ τὰ πολλὰ ὡς αὐτός; Καὶ οἱ ποναὶ ἴσαοι ἕγγουτεν μὲν μεἰσδοὺς, πορωτὴν δὲ ἐς μικροτεραί; Παῖν ἅν. Ἑ οὖν ἐν τούτῳ ἡμῖν ἕν τὸ εὖ πρατεῖν, ἐν τοὶ τὰ μὲν μέγαλα μέκε, καὶ πρατεῖν καὶ λαμβανεῖν, τὰ δὲ ἐς μικρὰ καὶ πευγεῖν καὶ μὴ πρατεῖν, τίς ἅν ἡμῖν σωτηρίᾳ ἐπανῇ τοῦ βιοῦ; Ἀρὰ ܗ μέτρητοι καὶ τέκνεν, ἑχὲ τοῦ παινουμενοῦ δυνάμεις; Ἑαυτοὶ μὲν ἡμᾶς ἑπλανὰ καὶ ἑποιεῖ ἀνῶ τε καὶ κατῶ πολλακὶς μεταλαμβανεῖν ταῦτα καὶ μεταμελεῖν καὶ ἐν ταῖς πράξεσιν καὶ ἐν ταῖς αἱρέσεσιν τὸν μεγάλον τε καὶ ἐς μικρόν. Ἡ δὲ μὴ τετρικὴ ἅκουρον μὲν ἂν ἐποίεσαι τοῦτο τὸ παντασμᾶ, δελωσασὰ δὲ τὸ ἀληθὴς ἑσουκίαν ἂν ἐποίεσεν ἕκειν τὴν σουκὴν μένουσαν ἐπὶ τοὶ ἀληθείᾳ καὶ ἔσωσεν ἅν τὸν βίον; Ἄρ ἅν ὁμολογεῖν οἱ ἀνθρώποι πρὸς ταῦτα ἡμᾶς τὴν μετρικὴν σοἰσδεῖν ἂν τέκνεν ἢ ἁλήν; Τὴν μὴ τετρικὴν ὁμολογεῖ. Τί δέ, ἐν τῇ τοῦ περιτοῦ καὶ ἁρτιοῦ αἱρεσεῖ ἡμῖν ἕν ἡ σωτηρία τοῦ βίου, ὅπότε τὸ πλεὸν ὄρτος ἑδεὶ ἑλεσθαί καὶ ὅπότε τὸ ἕλατον, ἑαυτὸ πρὸς ἑαυτῷ, ἢ τὸ ἑτερὸν πρὸς τὸ ἑτερόν, ἢ τ᾽ ἕγγους ἢ τε πορῶ εἰ ἥ; Τί ἅν ἐξοἰσδὲν ἡμῖν τὸν βίον; Ἄρ ἅν οὐκ ἐπιστεμή; Καὶ ἄρ ἅν οὐ μὴ τετρική τις, ἐπεὶ δὲ περ᾽ ὑπερβολῆς τε καὶ ἑνδείας ἐστὶν αἱ τέκναι; Ἐπεὶ δὲ περιτοῦ τε καὶ ἁρτιοῦ ἁρὰ ἁλή τις ἡ ἀριθμητική; Ὁμολογεῖν ἅν ἡμῖν οἱ ἀνθρώποι ἢ οὔ; Ἑδουκοῦν ἅν καὶ τοὶ Πρωταγοραὶ ὁμολογεῖν. Εἰ ἦν ὁ ἄνθρωποι. Ἐπεὶ δὲ ἑδονῆς τε καὶ λουπῆς ἐν ὠρτῇ τῇ ἁρεσεῖ ἐπανῇ ἡμῖν ἡ σωτηρία τοῦ βίου οὖσα, Τοῦ τε πλεονὸς καὶ ἑλαττονὸς καὶ μείζονος καὶ ἐσμικροτεροῦ καὶ πωροτερῷ καὶ ἑγκουτερῷ, χαρὰ πρὸ τῶν μὲν οὖ μετετρικὲ παίνεται ὑπερβολέσθαι καὶ ἑνδειὰς οὖσα καὶ ἴσοτε τὸς πρὸς χαληλὰς ἐσκεψεῖς; Ἀλ᾽ ἀναγκαί; Ἐπεὶ δὲ μετετρικὲ ἀναγκεὶ δὲ ποῦ τεκναὶ καὶ ἐπιστημῆ; Σουμπεσουσίν. Ἑτὴς μὲν τοἰνοῦν τεκναὶ καὶ ἐπιστημὴ ἐστὶν αὐτῇ, ἐς αὐτοῖς ἐσκεψομεθά. Ὅτι δὲ ἐπιστημὴ ἐστιν, τοσοῦτον ἐξαρκεῖ πρὸς τὴν ἀποδείξιν ἐν ἐμῇ δεῖ καὶ Προταγορᾶν ἀποδείξαί, περὶ ὧν ἑρέστ᾽ ἐμάς. Ἑρέσθε δὲ ἐμενεσθε, ἑνίκα ἐμεῖς ἀλληλοῖς ὁμολογοῦμεν ἐπιστημῆς μηδὲν εἶναι κρειττόν, ἀλλὰ τοῦτο ἀεὶ ἐκρατεῖν, ὅπου ἂν ἑνεῇ καὶ ἑδονῆς καὶ τῶν ἀλλῶν ἁπαντῶν. Οὐμεῖς δὲ ἐπαθῆ τὴν ἑδονὴν πολλάκις κρατεῖν καὶ τοὺς εἰδωτὸς ἀνθροποῦ, ἐπεὶ δὲ οὐμὴν οὐκ ὁμολογοῦμεν, μετὰ τοῦτο ἑρέσθε ἐμάς. Ὦ Πρωταγορᾶ τε καὶ Σωκρατής, ἐμέ ἐστι τοῦτο τὸ πάθημα ἑδονῆς ἐτασταῖ, ἀλλὰ τί ποτ᾽ ἐστιν καὶ τί οὐμεῖς αὐτοῦ παθῆ εἶναι; Ἐπαθῆ ἐμήν; Ἐπαθῆ ἐμήν. Ἐμὴν οὖν τότε εὐτοὺς οὐμὴν εἰπόμεν ὅτι ἁμαρτία καταγγέλλεται ἂν ἐμῶν. Νοῦν δὲ ἂν ἐμῶν καταγγέλλεται καὶ οὐμὸν αὐτῶν καταγγέλλασθαι. Καὶ γὰρ οὐμεῖς ὁμολογήκατε ἐπιστημῆς ἑνδειαὶ ἐξαμαρτανεῖν περὶ τὴν τῶν ἑδονῶν αἴρεσιν, καὶ λουπῶν τοὺς ἐξαμαρτανόντας, ταῦτα δέ στιν ἀγαθά τε καὶ κακά, καὶ οὐ μόνον ἐπιστημῆς, ἀλλὰ καὶ ἐς τὸ πρόσθεν ἔτι ὁμολογήκατε ὅτι μετετρηκές. Αἱ δὲ ἐξαμαρτανόμενοι πραξεῖς ἀνεῦ ἐπιστημῆς εἴσθε ποῦ καὶ αὐτοὶ ὅτι ἁμαρτίαι πράττεταί. Ὥστε τοῦτ᾽ ἐστιν τὸ ἑδονῆς ἔτω εἶναι ἁμαρτία ἡ μεγιστὴ, ἐς Πρωταγορᾶς ὧδε πέσιν ἰατρὸς εἶναι καὶ προδικὸς καὶ ἱππιάς. Οὐμεῖς δὲ διὰ τὸ οἴεσταί, ἀλλ᾽ ὅτι ἡ ἁμαρτίαν εἶναι οὔτε αὐτοὶ οὔτε τοὺς οὐμετέρους παιδάς, παρὰ τοὺς τουτῶν διδασκάλους, τοὺς δὲ τοὺς σοφιστὰς πέμπεται, ὡς οὐ διδακτοῦ ὄντως, ἀλλὰ κεδομένοι τοῦ ἀργυρίου, καὶ οὐ διδόντες τουτοῖς κακῶς πράττεται καὶ ἰδίαι καὶ δημοσίαι. Ταῦτα μὲν τοῖς πολλοῖς ἀποκεκρυμένοι ἂν ἐμήν. Ὑμᾶς δὲ μετὰ Πρωταγοροῦ ἐρωτῶ, ἱππιᾶτε καὶ προδίκη, κοινὸς γὰρ δέ ἐστιν ὑμῖν ὁ λόγος, ποτερὸν δοκῶ ὑμῖν ἀλλῆτε λέγειν ἐσευδασταί; Ὑπερπυῶς ἔδωκεὶ ἁπασὶν ἀλλῆτε εἶναι τὰ ἑρημενά; Ὁμολογῆτε ἆρὰ ἔνδεγω, τὸ μὲν ἡδοῦ ἀγαθὸν εἶναι, τὸ δὲ ἀνιαρὸν κακόν; Τὴν δὲ προδικοῦ τοῦδε διαίρεσιν τῶν ὀνομάτων παραιτοῦμαί. Ἔτε γὰρ ἡδοῦ ἔτε τρεπτνὸν λέγεις ἔτε κάρτον, ἔτε ὅποτεν καὶ ὅπως καίρεις τὰ τοιαῦτα ὀνομαζών, ὦ βελτίστῃ προδίκη, τοῦτό μοι πρὸς ὃ βούλομαι ἀποκρῖναι. Γελασὰς οὖν ὁ προδικός, ὁμολογέσαι, συνομολογέσαι, καὶ οἶ ἅλοι. Τί δέ, ὦ ἄνδρες, ἑπὲν ἐγὼ τῷ τοιόντι; Ἁοὶ ἐπὶ τοῦτο πραξεῖς ἁπασαῖ, ἐπὶ τοῦ ἅλου πῶς εἰς δὲν καὶ ἑδεώς, ἄρ οὐ καλαῖ καὶ ὠπελιμοῖ; Καὶ τὸ καλὸν ἔργον ἀγαθὸν τε καὶ ὠπελιμῶν; Συνεδοκεῖ. Ἡ χαρὰ ἑπὲν ἐγὼ τὸ ἑδοῦ ἀγαθόν ἐστιν οὐδεὶς οὔτε εἰδὼς οὔτε οἰδομενὸς, ἀλλὰ βελτιῷ γίναι ἡ ܗ ποιεῖ, καὶ δυνατὰ ἐπὲ τὰ ποιεῖ ταῦτα ἕξον τὰ βελτιῷ. Οὐδὲ τὸ ἑτῷ εἶναι αὐτοῦ ἁλῷ τί τοῦτ᾽ ἐστιν ἡ ἁμαρτία, οὐδὲ κρειττῷ ἑαυτοῦ ἁλῷ τί ἡ σοφία. Συνεδοκεῖ πᾶσιν. Τί δὲ δέ; Ἁμαρτίαν χαρὰ τῷ τοιόντι λέγεται, τῷ ψευδὲ ἑκεῖν δόξαν καὶ ἑψευσταῖ περὶ τῶν πραγμάτων τῶν πολλῶν ἀξιῶν; Καὶ τοῦτο πᾶσι συνεδοκεῖ. Ἀλλ᾽ ὅτι οὖν ἑπὲν ἐγὼ, ἐπὶ γῆ τὰ κακὰ οὐδεὶς ἑκὼν ἕρκεταί, οὐδὲ ἐπὶ ܗ οἴεταί κακὰ εἶναι, οὐδ᾽ ἐστὶ τοῦτο, ὡς εἴκεν ἐν ἀνθρώπῳ πουσεῖ, ἐπὶ ܗ οἴεταί κακὰ εἶναι, ἐτελείην γέναι ἀντὶ τῶν ἀγαθῶν. Ὅταν τε ἀναγκασθῇ δουοῖν κακοῖν τὸ ἑτερὸν ᾐρεσταί, οὐδεὶς τὸ μεἰσδὸν ᾐρεσεταί, ἔξον τὸ ἐλαττὸν; Ἁπάντα ταῦτα συνεδοκεῖ ἁπασὶν ἡμῖν. Τί οὖν, ἑπὲν ἐγώ; Καλέται Δεὸς καὶ ποβόν; Καὶ χαρὰ ὅπερ ἐγὼ πρὸς σὲ λέγω ὦ προδικέ; Προσδοκίαν τινὰ λέγω κακοῦ τούτῳ, ἔτε ποβὸν ἔτε Δεὸς καλεῖται; Ἐδοκεῖ Πρωταγοραῖ μὲν καὶ ἱπιὰ Δεὸς τε καὶ ποβὸς εἶναι τοῦτο, προδικοῖ δὲ Δεὸς ποβὸς δοῦ. Ἀλλ᾽ οὔδεν, ἑπὲν ἐγώ, προδίκαι διαπερεῖ, ἀλλὰ τόδε· ἡ ἀληθὴ τὰ ἔμπροσθέν ἐστιν, ἁρά τις ἀνθρώπων ἐτελέσει ἐπὶ ταῦτα γέναι ܗ δεδοικὲν ἔξον ἐπὶ ܗ μέ; Ἡ ἀδυνατὸν ἐκ τῶν ὁμολογεμενῶν; ܗ γὰρ δεδοικὲν ὁμολογέται ἡγεσταὶ κακὰ εἶναι. ܗ δὲ ἥγεταὶ κακὰ οὐδένα οὔτε ἦ εἶναι. Ἐπὶ ταῦτα οὔτε λάμβανειν ἑκοντά. Ἐδοκεῖ καὶ ταῦτα πᾶσιν. Οὕτω δὲ τοῦτον οὐπεικεμενὸν ἔντεγω, προδίκαι τε καὶ ἱπιὰ, ἀπολογεισθῶ ἐμὴν Πρωταγορᾶς, ὁ δὲ ܗ τὸ πρῶτον ἀπεκρινάτω πῶς ὀρθῶς ἑκεῖ μὴ ܗ τὸ πρῶτον πάντα πασί. Τότε μὲν γὰρ δὲ πέντε ὀντῶν μοριῶν ταῖς χαρεταῖς οὔδεν ἑπὲ εἶναι τὸ ἑτερὸν οἰδιὸν τὸ ἑτερόν, ἰδιὰν δὲ αὐτοῦ ἑκαστὸν ἑκεῖν δυναμίν. Ἀλλ᾽ οὐ ταῦτα λέγω, ἀλλ᾽ ܗ τὸ οὐστερὸν εἶπεν. Τὸ γὰρ οὐστερὸν ἑπὲ τὰ μὲν τετάρα ἐπιεικώς παραπλησιὰ ἀλληλοῖς εἶναι, τὸ δὲ ἕν πανοῦ πολλοῦ διαπερεῖν τὸν ἅλλον τὴν ἀνδρείαν, γνωσεσταῖ δὲ μ᾽ ἐπὲ τεκμηριοῖ τόδε. Εὑρεσεῖς γὰρ, ὦ Σωκρατής, ἀνθρώπους ἀνοσιτωτάτους μὲν ὄντας καὶ ἀδικωτάτους καὶ ἀκολαστατώτους καὶ ἁμαρτεστάτους, ἀνδριωτάτους δέ; Οἶ νοσεῖ ὅτι πολλοῦ διαπερεῖ ἡ ἀνδρεία τὸν ἅλλον μοριὸν ταῖς χαριταῖς; Καὶ ἐγὼ ἑαυτοὺς τότε πανοῦ ἐθαύμασα τὴν ἀπόκρισιν, καὶ ἔτι μᾶλλον ἐπεὶδέ ταῦτα μὲν μετ᾽ ὑμῶν διεξελθών. Χαιρομὲν δοῦν τοῦτον εἰς τοὺς ἀνδρειοὺς λέγει τάδ᾽ ἀλλεὺς; ὁ δὲ καυχητὰς γὲ εἶπε· μνησαῖ ἡντ᾽ ἐγὼ ὁ Πρωταγορὰ ταῦτα ἀποκρινόμενος; Ὁμολογεῖ. Ἥτι δέ, εἶπεν, ἐγὼ ἔτεχεμιν ἐπὶ τί λεγεῖς ἥτας εἶναι τοὺς ἀνδρειοὺς; Ἑπ᾽ ἁπὲρ οἶ δ᾽ ἐλοῖ; Οὐκ, εἶπε, οὐκ οὖν ἐπ᾽ ἑτερᾷ. Ναὶ ἑδός. Ποτερὸν οἱ μὲν δ᾽ ἠλοὶ ἐπὶ τὰ τάδ᾽ ἀλλεὰ ἔρχονται, οἱ δὲ ἀνδρειοὶ ἐπὶ τὰ δενᾶ; Λεγεταὶ δέ, ὦ Σωκρατής, οὕτως ὑπὸ τῶν ἀνθρωπῶν. Ἀληθὲ, εἶπεν, ἐγὼ λεγεῖς, ἀλλ᾽ οὐ τοῦτο ἐρωτῶ, ἀλλ᾽ ἀσοῦ ἐπὶ τί πεῖς ἥτας εἶναι τοὺς ἀνδρειοὺς; Ἄρ᾽ ἐπὶ τὰ δενᾶ ἡγουμενοὺς δεῖνα εἶναι, ἑ᾽ ἐπὶ τὰ μή; Ἀλλὰ τοῦτο γὲ εἶπε, ἐν οἷς σοῦ ἔλεγες τοῖς λόγοις ἀπεδειχθῇ ἄρτι ὅτι ἀδυνατόν. Καὶ τοῦτο, εἶπεν, ἐγὼ ἀληθὲ λεγεῖς, ὥστ᾽ ἐτοῦτο ὀρθῶς ἀπεδειχθῇ, ἐπὶ μὲν χὰ δενᾶ ἔγειταί εἶναι οὐδεὶς ἔρχεταί, ἐπ᾽ ᾐ δὲ τῷ ἐτῷ εἶναι ἑαυτοῦ εὕρεται ἁμαρτία οὖσα. Ὁμολογεῖ. Ἀλλὰ μὲν ἐπὶ ἅ γὲ τάλουσι πάντες αὖ ἔρχονταί, καὶ δειλοὶ καὶ ἀνδρειοὶ, καὶ ταυτεὶ γὲ ἐπὶ ταῦτα ἔρχονται οἱ δειλοί τε καὶ οἱ ἀνδρειοί; Ἀλλὰ μέντοι, εἶπε ὁ Σωκρατής, πᾶν γὲ τοὐν ἀντίον ἐστιν, ἐπὶ ἅ οἱ τε δειλοὶ ἔρχονται καὶ οἱ ἀνδρειοί. Αὐτῆκά ἐστιν εἰς τὸν πόλεμον, οἱ μὲν ἐθέλουσιν γέναι, οἱ δὲ οὐκ ἐθέλουσιν. Ποτερόν, εἶπεν, ἐγὼ καλὸν ὧν γέναι, ἑἀισκρόν; Καλόν, εἶπε. Οὐκ οὖν ὑπὲρ καλὸν καὶ ἀγαθὸν ὁμολογήσαμεν ἐν τοῖς ἐμπρόστιν. Τὰς γὰρ καλὰς πράξεις ἁπασὰς ἀγαθὰς ὁμολογήσαμεν. Ἀληθὲ λεγεῖς, καὶ ἀιὲ ἐμοὶ γὲ δοκεῖ οὕτως. Ὀρθῶς γέ, εἶπεν, ἐγώ. Ἀλλὰ ποτεροὺς πεεῖς εἰς τὸν πόλεμον οὐκ ἐθελεῖν γέναι καλὸν ὧν καὶ ἀγαθόν; Δοὺς δειλοὺς ἥ δός. Οὐκ οὖν ἐντ᾽ ἐγὼ ὑπὲρ καλὸν καὶ ἀγαθὸν καὶ ἑδοῦ; Ὁμολογέθαι οὖν, εἶπε. Ἄρ οὖν γιγνωσκόντες οἱ δειλοὶ οὐκ ἐθέλουσιν γέναι ἐπὶ τὸ καλιόν τε καὶ ἄμεινον καὶ ἑδιόν; Ἀλλὰ καὶ τοῦτο ἐὰν ὁμολογῶμεν, εἶπε, διαπτεροῦμεν τὰς ἐμπρόστιν ὁμολογίας. Τίς δ᾽ ὁ ἀνδρεῖος; Οὐκ ἐπὶ τὸ καλίον τε καὶ ἄμεινον καὶ ἑδιὸν ἔρχεταί; Ἀναγκαὶ, εἶπε, ὁμολογεῖν. Οὐκ οὖν ὁλῶς οἱ ἀνδρεῖοι οὐκ ἀισκροὺς πόβους ποβοῦνταί, ὅταν ποβῶνταί, οὐδὲ ἀισκρὰ τάλει τάλουσιν; Ἀληθὲ, εἶπε. Ἡ μὲ ἀισκρὰ ἄρ οὐ καλά; Ὁμολογεῖ. Ἡ δὲ καλὰ καὶ ἀγαθά; Ναί. Οὐκ οὖν καὶ οἱ δειλοὶ καὶ τρασεῖς καὶ οἱ μαινόμενοι τοὐν ἀντίον ἀισκροὺς τε πόβους ποβοῦνταί καὶ ἀισκρὰ τάλει τάλουσιν; Ὁμολογεῖ. Τάλουσιν δέ τε ἀισκρὰ καὶ κακὰ δι᾽ ἀλλό τι ἑδοὶ ἀγνοίαν καὶ ἁμαρτίαν; Οὕτως ἔκειε, εἶπε. Τί οὖν; Τοῦτο δι᾽ ᾧ δειλοὶ εἴσιν οἱ δειλοὶ, δειλιὰν ἥ ἀνδρείαν καλεῖς; Δειλιὰν ἐγὼ γ᾽, εἶπε. Δειλοὶ δὲ οὐ διὰ τὴν τῶν δεινῶν ἁμαρτίαν ἐπάνεσαν ὄντες; Πανοῦ γέ, εἶπε. Διὰ ταύτην χαρὰ τὴν ἁμαρτίαν δειλοὶ εἰσιν ὁμολογεῖ; Δι᾽ ᾧ δὲ δειλοὶ εἰσιν δειλιὰ ὁμολογέται παρὰ σοῦ; Συνεπῆ οὐκ οὖν ἑτῶν δεινῶν καὶ μὴ δεινῶν ἁμαρτίᾳ δειλιὰ ἅν ἢ ܝή; Ἑπαινευσῆ. Ἀλλὰ μὲν ἔνδεγω ἐναντίον ἀνδρείᾳ δειλιαῖ. Ἐπί. Οὐκ οὖν ἑτῶν δεινῶν τε καὶ μὴ δεινῶν σοπιὰ ἐναντίᾳ τειτουτῶν ἁμαρτίαι ἐστίν; Καὶ ἐν ταύτᾳ ἔπει ἑπαινευσήν. Ἡ δὲ τούτων ἁμαρτία δειλιά; Πανοῦ μογὶς ἐν ταύτᾳ ἑπαινευσήν. Ἡ σοπιὰ χαρὰ τῶν δεινῶν καὶ μὴ δεινῶν ἀνδρείᾳ ἐστιν ἐναντίᾳ οὖσα τειτουτῶν ἁμαρτίαι; Οὐκέτι ἐν ταύτᾳ οὔτ᾽ ἑπαινεύσαι ἐτέλεσεν ἐσὶ γάρ τι. Καὶ ἐγὼ εἶπον· τί δέ, ὦ Πρωταγορᾶ, οὔτε σοῦ πέεις ἅ ἐρωτῶ οὔτε ἀπορρεεῖς; Αὐτὸς ἐπ᾽ ἐπερανών. ܗν γέ, εἶπεν ἐγώ, μονὸν ἑρόμενος αἰτησὶ ἐσοὶ ὥσπερ τὸ πρῶτον ἔτι δόκουσιν εἶναι, τινὲς ἀνθρώποι ἁμαρτέστατοί μεν, ἀνδρειωτάτοι δέ; Φιλονικεῖν μοι ἐπ᾽ ἔδωκεῖς, ὦ Σωκρατής, τὸ ἐμὲ εἶναι τὸν ἀποκρινόμενον. Καριοῦμαί οὖν σοι καὶ λέγω ὅτι ἐκ τῶν ὁμολογέμενων ἀδυνατόν μοι δόκει εἶναι. Οὐτοὶ ἔνδεγω ἀλλοῦ ἕνεκα ἐρωτῶ πάντα ταῦτα, ἡ ἐσκεψάσται βουλόμενος πρὸς πότ᾽ ἔκειε τὰ περὶ τῆς χαριτῆς καὶ τίποτ᾽ ἐστὶν αὐτὸ ἡ χαριτή. Οἶδα γὰρ ὅτι τούτου πάνερου γενούμενου μάλιστ᾽ ἂν καταδελῶν γενοιθῶ ἐκείνῳ, περὶ οὗ ἐγώ τε καὶ σοῦ μακρὸν λόγον ἕκατερος ἀπετείναμεν, ἐγὼ μὲν λέγων ὡς οὐ διδαχθὼν χαριτῇ, σοῦ δὸς διδαχθών. Καὶ μοι δόκει ἡμῶν ἡ ἄρτη ἔδοξος τῶν λογῶν, ὥσπερ ἀνθρώπους κατηγορεῖν τε καὶ καταγγέλλειν, καὶ ἡ πόνην λαβοῖ, εἰπεῖν ἄν ὅτι ἀτοποὶ γέ ἐστι, ὦ Σωκρατής τε καὶ Πρωταγορᾶ. Σοῦ μὲν λέγων ὅτι οὐ διδαχθών ἐστιν χαριτῇ ἐν τοῖς ἐν πρὸς τὴν νοῦν σεαυτοὶ ταλαντίᾳ αἰσπουδεῖς ἐπεκεῖρον ἀποδέξαι ὡς πάντα κρέματα ἐστὶν ἐπιστήμη. Καὶ ἡ δικαιοσυνὴ καὶ σωφροσύνη καὶ ἡ ἀνδρεία, οἱ τρόποι μάλιστ᾽ ἂν διδαχθῶν, πανεὶ ἡ χαριτή. Ἐμὲν γὰρ ἀλλό τι ἦν ἡ ἐπιστήμη ἡ χαριτή, ὥσπερ Πρωταγορὰς ἐπεκεἴρει λέγειν, σαφῶς οὐκ ἂν ἦν διδαχθών. Νοῦν δὲ ἦ πανέσεται ἐπιστήμη ὅλων, ὡς σοῦ αἰσπουδεῖς, ὦ Σωκρατής, θαυμασίων ἔσται μὴ διδαχθῶν ὧν. Πρωταγορὰς δ᾽ αὐ διδαχθῶν τότε οὐποτέμενος νοῦν τοὐναντίον ἔοικεν ἐσπεύδοντι ὀλίγου πάντα μᾶλλον πανεναῖ αὐτῷ ἡ ἐπιστήμην. Καὶ οὕτως ἂν ἔκειστα εἶ διδαχθών. Ἐγὼ οὖν, ὦ Πρωταγορᾶ, πάντα ταῦτα κατορῶν ἀνὼ κατ᾽ ᾧ ταραττώμενα δεινῶς, πᾶσαν προτιμίαν ἐγὼ κατὰ πάνε αὐτὰ γενέσθαι, καὶ βουλοημέν᾽ ἂν ταῦτα διεξελθόντας ἐμὰς ἐξελθεῖν, καὶ ἔπει τὴν χαριτὴν ὅτί ἐστιν, καὶ πάλιν ἐπισκέψασθαι περὶ αὐτοῦ ἥτε διδαχθών ἥτε μὴ διδαχθών, μὴ πολλάκις ἐμὰς ὁ ἐπιμετεὺς ἐκεῖνος, καὶ ἐν τῇ ἐσκέψει ἐσπελεῖ ἐξαπατήσας, ὥσπερ καὶ ἐν τῇ διανομεῖ ἡμελεσθὴν ἡμῶν ὥσπερ εἰς σοῦ. Ἡρέσιν οὖν μοι καὶ ἐν τοῖ μουτοῖ ὁ Προμηθεὺς μᾶλλον τοῦ Ἐπιμηθεώς, οἶ κρωμενὸς ἐγὼ καὶ προμηθούμενος ὑπὲρ τοῦ βίου τοῦ ἑμαυτοῦ παντὸς πάντα ταῦτα πραγματεύωμαι, καὶ ἑσοῦ ἐτελεῖς, ὥσπερ καὶ κατ᾽ ἁρκὰς ἔλεγον, μετὰ σοῦ ἂν ἑδῆς τὰ ταῦτα συνδιασκόποιειν. Καὶ ὁ Προτάγορας· ἐγὼ μὲν, εἶπε, ὦ Σωκρατής, ἐπαινῶ σου τὴν προθυμίαν καὶ τὴν διέξοδον τῶν λογῶν. Καὶ γὰρ οὔτι ταλάοιμαι κακῶς εἶναι ἀνθρωπὸς πτονερῶς τε ἑκίστ᾽ ἀνθρώπων, ἐπεὶ καὶ περὶ σοῦ πρὸς πολλοὺς δὲ ἤρεκα, ὅτι ὧν ἐντυγχάνω, πολλοῦ μάλιστα ἅγαμαί σε, τὸν μὲν τελικοῦτον καὶ πανοῦ. Καὶ λέγω γὲ ὅτι οὐκ ἂν θαυμάζοντί μοι ἐ τῶν ἐλογιμῶν γένοιο ἀνδρῶν ἐπὶ σοφιαί. Καὶ περὶ τούτων δέ εσ᾽ αὐτοῖς ὅταν βουλεῖ διεξῆμεν, νοῦν δῶρα ἔδε καὶ ἐπ᾽ ἄλλῳ τι τρέπεσθαι. Ἀλλ᾽ ἔνδεγω οὕτω κρέποιειν, ἐσοὶ δοκεῖ. Καὶ γὰρ ἐμοὶ ὅπερ ἐπὲν ἱέναι παλαιὴ χώρᾳ, ἀλλὰ καλιὰ τοὶ καλοὶ καλιζομένως παρεμεινά. Ταῦτοι εἰπόντες καὶ ἀκούσαντες ἄπειμεν. Bueno, ahí termina el diálogo.